దగ్గుమందు పసి ప్రాణాలు తీస్తోంది. దగ్గుమందు కారణంగా మధ్యప్రదేశ్, రాజస్థాన్లో 12 మంది చిన్నారులు మృతి చెందారు. దీంతో కేంద్రం అలర్ట్ అయింది. రాష్ట్రాలకు కీలక ఆదేశాలు జారీ చేసింది. పిల్లలకు దగ్గుమందు పరిమితి, పరిమాణంలో ఇవ్వాలని సూచించింది. 2 ఏళ్లలోపు చిన్నారులకు దగ్గుమందు ఇవ్వకూడదని ఆదేశించింది. తరచూ దగ్గుమందు తీసుకోవడం వల్ల పిల్లల మెదడుపై ప్రభావం చూపడంతో పాటు గుండె సంబంధిత కిడ్నీ సమస్యలు తలెత్తే ప్రమాదం ఉందని ఆందోళన వ్యక్తం చేసింది. అటు దగ్గుమందు అమ్మకాలపై నిఘా అవసరమంటున్నారు వైద్యులు. ఇదే అంశానికి సంబంధించి నిలోఫర్ సూపరింటెండెంట్ డాక్టర్ విజయ్ కుమార్ తో మా సీనియర్ కరెస్పాండెంట్ నరేందర్ ఫేస్ టు ఫేస్. మీ పిల్లలకు దగ్గుమందు ఇస్తున్నారా? ఏ దగ్గుమందులో ఏముందో ఎవరికి తెలుసు? తాజాగా మధ్యప్రదేశ్ కావచ్చు, రాజస్థాన్ కావచ్చు, ఒక్కరు కాదు ఇద్దరు కాదు, ఏకంగా 12 మంది చిన్నారులు దగ్గుమందు వల్ల చనిపోయారని చెప్పి కూడా ప్రాథమికంగా నిర్ధారించారు. సో వాళ్ళ కిడ్నీలు ఫెయిల్ అయిపోయి చనిపోయినట్టుగా చెప్తున్నారు. సో ఇదే విషయం మాతో మాట్లాడడానికి నీలఫర్ సూపరింటెండెంట్ విజయ్ కుమార్ ఉన్నారు. చెప్పండి సార్, ప్రధానంగా ఏంటి దగ్గుమందు విషయంలో ఏంటి, అసలు దగ్గుమందు ఎవరికి ఇస్తారు, అసలు ఏం చెప్తున్నారు టర్మ్స్ అండ్ కండిషన్స్? దగ్గు అనేది వ్యాధి కాదు, వ్యాధి లక్షణం. అది ఒక రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్స్లో వీటిల్లో వచ్చే ప్రధానమైన ఇది. వేరే కారణాలు కూడా ఉంటాయి. పిల్లల్లో దగ్గు, మళ్ళీ పిల్లల్లో కూడా 2 ఏళ్ల లోపు పిల్లలు, 5 ఏళ్ల లోపు పిల్లలు, ఇట్లా ఉండి ఓల్డర్ చిల్డ్రన్ ఇట్లా ఉన్న దాంట్లో కూడా ఉంటుంది. సో అసలు ఈ దగ్గు ఎందుకు వచ్చింది అని కనుక్కొని దాన్ని అడ్రస్ చేయాలి. కాకపోతే ఈ దగ్గు చాలా డిస్ట్రెసింగ్ కూడా వచ్చు కొందరు పిల్లల్లో. అటువంటప్పుడు ఈ కాఫ్ సిరప్స్ అనే ఆలోచన ఉండింది. కాఫ్ సిరప్స్లో రకరకాల ఇంగ్రీడియంట్స్ ఉంటాయి. ఒకటేంటంటే ఒక సింగిల్ డ్రగ్ ఉన్న కాఫ్ సిరప్స్ చాలా తక్కువ. ఇప్పుడు సెట్రిజిన్ అని ఉంది, లివోసెట్రిజిన్ అని ఉంది, ఒక సిపిఎం అన్న ఒక డ్రగ్ ఉంటుంది. ఒక సింగిల్ డ్రగ్ ఉన్న కాఫ్ సిరప్స్ కొంతవరకు, అది కూడా ఓల్డర్ చిల్డ్రన్లో డ్రై ఇరిటెంట్ కాఫ్, అంటే ఈ దగ్గు ఎంత పిల్లవాడు దగ్గి ఎగ్జాస్ట్ అయిపోతున్నారు. అటువంటి టైంలో ప్యూర్ టెంపరీ మెజర్గా డాక్టర్ల పర్యవేక్షణలో 1 or 2 ఇంగ్రీడియంట్స్ ఉన్న తీసుకోవడం అనేది కొంతవరకు సమంజసము. కొద్దిసేపటికి మాత్రమే డ్రై ఇరిటెంట్ కాఫ్ ఉంటే మాత్రమే, అది కూడా ఖచ్చితంగా డాక్టర్ల పర్యవేక్షణలా తీసుకోవాల్సిన మందు. కాఫ్ సిరప్స్ సొంతగా హోమ్ మెడిసిన్గా వాడితే మాత్రము నష్టాలే ఎక్కువ, లాభం ఉండదు. సార్, ఈ కాఫ్ సిరప్ ఎక్కువగా తీసుకోవడం వల్ల సో బాడీలో ఏ ఆర్గన్ పై ఎఫెక్ట్ పడే అవకాశం ఉంటుంది? ఎందుకంటే తాజాగా మనం చూసాము ఇక్కడ కిడ్నీలు ఫెయిల్ అయ్యి మధ్యప్రదేశ్ కావచ్చు, రాజస్థాన్ కావచ్చు, తీసుకుంటే ఎక్కువగా ఏమి ఇబ్బంది అవుతాయి? కాఫ్ సిరప్ యాక్చువల్లీ దీనివల్ల తగ్గుతుంది కదా దగ్గు అని మదర్సు ఇంకొక డాక్టర్ చెప్పిన దానికంటే ఎక్కువ ఇచ్చే అవసరం కూడా, ఎక్కువ ఇచ్చే ఛాన్స్ కూడా ఉంది. ఆల్ కాఫ్ సిరప్స్ టు సమ్ ఎక్స్టెంట్ సెడేషన్ అయితే చేస్తాయి. పిల్లవాళ్ళు నిద్రపోతారు. దగ్గి ఉన్న పిల్లవాడు అప్పుడు నిద్రపోయే వరకు తల్లి హ్యాపీ ఫీల్ అవుతుంది. ఇదొకటి. అన్ని కాఫ్ సిరప్స్ వల్ల ఒక సెడేషన్ అనేది ఒకటి వస్తుంది. అది రకరకాలుగా బ్రెయిన్ను డైరెక్ట్గా ఎఫెక్ట్ చేస్తాయి అవి. ఇది ఓవర్ డోస్ అయినప్పుడు కూడా ఇబ్బంది అయ్యే ఛాన్స్ ఉంటుంది. చాలా కాఫ్ సిరప్స్లో రెండో సైడ్ ఎఫెక్ట్ ఏంటంటే హార్ట్ రేట్ పెంచుతాయి ఇవి. ఇప్పుడు చిన్న బిడ్డలలో దగ్గుకు హార్ట్ ప్రాబ్లం, హార్ట్లో ఉన్న ఇన్ఫెక్షన్స్ కానీ, బ్రాంక్యులైటిస్ అని ఉంటుంది, మయోకార్డైటిస్ అని ఉంటుంది, వేరే కొన్ని జబ్బులలో వచ్చిన దగ్గు అనుకోండి, అటువంటి పిల్లలకి ఈ కాఫ్ సిరప్ అనేది చాలా ఎక్కువ నష్టం చేస్తుంది. ప్రధానంగా సార్ ఇప్పుడు ఓవర్ డోస్ కూడా అవుతుంది. ఎందుకంటే ఇంట్లో మామూలుగా పాత ప్రిస్క్రిప్షన్ ఉండొచ్చు, మెడికల్ షాప్ పోయి ఖచ్చితంగా దగ్గుమంది తెచ్చుకొని ఓవర్ డోస్ అయ్యే వల్ల కూడా ఇట్లా ప్రమాదాలు అయ్యే అవకాశం ఉందంటారా? ఓవర్ ద కౌంటర్ మెడిసిన్గా కాఫ్ సిరప్స్ని ఇవ్వద్దండి. ఇప్పుడు ఒక పేరెంట్స్ వెళ్ళి పిల్లగాడి దగ్గు ఉంది కాబట్టి ఒక దగ్గుమంది ఇవ్వు అన్న దగ్గుమంది అనేది కనుక ఖచ్చితంగా పాటిస్తే ఫార్మసీస్ల మీద, వీళ్ళ మీద, మెడికల్ షాప్ల మీద చాలా నిఘా ఉంటే గాన ఇది చాలా వరకు తగ్గించవచ్చు. ఖచ్చితంగా కాఫ్ సిరప్ అనేది డాక్టర్ పర్యవేక్షణలో చేస్తే సేఫ్ మెడిసిన్ కాదు. ప్రధానంగా ఈ దగ్గుమందులో నిజంగా ప్రాణాలు తీసేంత ఎఫెక్ట్ ఉంటుందా? ప్రధానమైన కారణము దగ్గు ఉన్నందుకు వీళ్ళు దగ్గుమంది ఇచ్చారు. సో దగ్గు రావడానికి కారణముగాన ఇప్పుడు హార్ట్లో హోల్స్ ఉన్న పిల్లలు ఉంటారు, ఎగ్జాక్ట్లీ కొంచెం రేర్ జబ్బులు ఉంటాయి, లేదు హార్ట్కి ఇన్ఫెక్షన్స్, మయోకార్డైటిస్ అని అన్నాను ఇందాక, ఇటువంటి జబ్బులు ఉన్న పిల్లల్లో కాఫ్ సిరప్స్ ఇవ్వడం వల్ల కావచ్చు, ఇవి చాలా ఎక్కువ ఇబ్బంది కావచ్చు. యాజ్ సచ్ అవి సైడ్ ఎఫెక్ట్స్ ఎక్కువ ఉన్న మందులే ఇవి, అందుకని పర్యవేక్షణ కావాలండి. చూసారు కదా, ఏ దగ్గుమందు పడితే ఆ దగ్గుమందు ఇస్తే గనక ఖచ్చితంగా ప్రాణాలు పోయే అవకాశాలు ఉన్నాయని చెప్పి కూడా డాక్టర్లు చెప్తున్న పరిస్థితులు మనకు ప్రధానంగా కనిపిస్తున్నాయి చెప్పుకోవచ్చు. ఎందుకంటే ఓవర్ డోస్ అయ్యింది అనుకోండి, ఖచ్చితంగా ఇది ఇతర ఆర్గన్స్ పై ఎఫెక్ట్ పడే అవకాశం ఉంటుంది. మొదటగా బ్రెయిన్ కావచ్చు, లేదంటే కిడ్నీలు కావచ్చు, హార్ట్ రేట్ ఎక్కువగా స్పందించే అవకాశాలు మనకు స్పష్టంగా ఉన్నాయని చెప్పి డాక్టర్ చెప్తున్నారు. సో దగ్గు ఉంది కదా అని ఏది పడితే అది మెడికల్ షాప్ నుంచి తెచ్చుకొని తాగవద్దు. ఖచ్చితంగా అన్ని దగ్గు మందులు సేఫ్ కావాలని మాత్రం మనకు స్పష్టంగా అర్థమవుతుంది.